안녕하세요. 축하사절단입니다. 오늘 1월 9일 생일 맞으신 여러분, 생일을 진심으로 축하드립니다. 제가 오늘도 여러분께 제가 작곡한 생일 축하 노래를 불러드리도록 하겠습니다. 제 노래 들으시고 더 행복한 생일날 되세요. 생일 축하해요. 생일 축하해요. 당신의 생일을 정말 축하해요. 오늘 1월 9일 생일 맞으신 여러분, 생일을 진심으로 축하드립니다. 오늘도 행복한 생일날 되세요. 감사합니다. 지금까지 축하사절단이었습니다.